Hello, good evening viewers, welcome back. So, in this session, we will choose TDS automatically challenge. In this session, lo, just a quick ok, 5 minutes, lo, manual challenge chooses, then we will move to service tax. Okay, na? So, just a tally screen, we will choose automatically and manually. So, manual is a problem. So, rates difference and problem okay na? So, we will create some other accounts, okay na? Accounting info, ledgers, create, okay na? So, first interest, under indirect expenses, okay na? Right, now TDS on interest. Under duties and tax, sorry, ikkada em chestarante meeru under provisions ani gaani lekodante duties and taxes gaani pettukochu and duties and taxes an pettesi meeru others select chesukochu ikkada okay na others an pettese saripothundi ikkada rate of tax an em ivvaddu just others an pettesa saripothundi okay na evariki pay chestunnaru Mishra okay under sundry creditors okay. So, same itlaga create chestamo, ikkada alage create chestam, kakapothe ekkada manamu duties and taxes lo TDS and select chesi, okay, TDS and select chesi, manamu akkada nature of payment select cheskuntamu, ikkada alanti em select cheyaddu, just 3 accounts man post create chestam. Create chesin tarvata voucher entry ki veldamu, okay na, F7 general as it is, F7 general lo debit interest account, okay na, interest account is 50,000 for example, okay na, 50,000. Okay, ikkada credit TDS on interest. So, ikkada maname ivvalanamata. Andulo active automatic calculate ayyindi kada ikkada maname ivvali. Lekunte party name ante Mishra. Appudu em chestam Mishra ante automatic ga vachedi amount. Ikkada Mishra ki 45 ivvali. So, 45,000 on account. Okay, to interest on loan. Sorry, interest on TDS on interest. So, ee vidhanga manual entry chestam. So, manual ga ee vidhanga manamu posting chestam. So that is the only thing, okay na? Ikkada manaki reports same kanabadu. Inga endukante manam dan TDS anedi TDS anedi manam pettaledu kada. So andukane manaki reports lo kuda computations lo TDS kosam em undadu. Ikka 150,000 is also 1 lakh about rent and 150,000 about wages. So inte ikka meeda kanabadu. Okay na? So right. So ee vidhanga manamu tally lo automatic ga and manual ga ela cheyali TDS anedi chusam. Right? Now we are going to see about service tax, okay na? So man indaga chesindanta like which relates to goods anamata. So VAT gaani CST gaani the both tax which relates to some purchase or sale of goods, okay na? Adi VAT. TDS den paina untundi? TDS kuda nothing but it is not an expense or not an income, but we are going to deduct the TDS on particular expenses which we have to pay to the vendor. Ante manamu TDS em chesamo evarkaithe expenses vendor ki payment chestunnamo our expenses paina certain percentage deduction chesi payment chestunnamo aa deduction chesindi manamu income tax department ki pay chestunnam. So adi man just man responsible kabatti vaalla daggara nunchi minus chesi veelaku man payment chestunnam adi TDS. This service tax anedi manaki oka expense laga ante oka avutala party ki adi expense avutundi avuta party ko extra burden avutundi. TDS anedi tanaki burden em kaadu vaadu eppudo pay chesina income tax ippude manamu deduction chesi pay chestunnam, but service tax anedi oka customer ki extra burden avutundi, okay na? Ela ante elagaithe man VAT CST ki man taxes add chesi customers ki ammutunnamo ade vidhanga man edaina service provide chesinappudu customers ki oka services paina ee service tax add chesi valaki manam pay bill isthamu vala amount mantha manaki ichestaru aa services man government ki pay chestunnam, okay na? For example 1 lakh rupayalaina service chesam ankonde aa 1 lakh rupayal paina man service tax 15% add chesi 115,000 manam bill isthamu customer ki, customer kuda manam 1 lakh 15,000 ante 115,000 manaki istadu aa 1 lakh mana daggara pettukoni 15,000 government ki isthunnam. Of course, manaki em burden ledu endukante mana customer nunchi collection chesi government ki istam, but customer ki anedi adi extra burden. TDS ala kadu
మనం ఏం ఎక్స్ట్రా ఇవ్వట్లేదు, ఆయనకి రావాల్సిన ఇన్కమ్ నుంచి కట్ చేసి గవర్నమెంట్ పే చేస్తున్నాము. ఆ టీడీఎస్ తను అట్ ఎండ్ ఆఫ్ ద ఇయర్లో ఇలాగ ఇన్కమ్ ట్యాక్స్ పే చేయాలి కాబట్టి నేను ఒకవేళ ఎగ్జంప్షన్ లిమిట్ కన్నా ఎక్సెస్ ఉంటే పే చేస్తాడు, లేదు అంటే తనకి రిఫండ్ వచ్చేస్తుంది, రైట్? సో ఈ సర్వీస్ ట్యాక్స్ దేనిపైన మనము పే చేస్తాము లేదా దేనిపైన కలెక్షన్ చేస్తాము? వాట్ సిఎస్టీ ఏమో గూడ్స్ పైన. బట్ ఈ సర్వీస్ ట్యాక్స్ అనేది ఒక సర్వీసెస్ పైన, అంటే ఒక మనకి ఇన్కమ్ అవుతుంది, వాళ్ళకి ఎక్స్పెన్స్ అవుతుంది, ఓకేనా? సర్వీస్ ట్యాక్స్ ఇస్ చార్జ్ ఆన్ ద ఇన్కమ్స్ ఆర్ యాజ్ వెల్ యాజ్ యూ క్యాన్ సే ఫర్ అదర్ పర్సన్ ఎక్స్పెన్సెస్ పైన. సర్వీసెస్ అంటే మనము బిజినెస్లో ఉన్నప్పుడు ఎన్నో సర్వీసెస్ బయట నుండి కొంటాం, లైక్ లాయర్, లా సర్వీసెస్, ఓకేనా? మన బిజినెస్లో ఏమైనా ప్రాబ్లమ్స్ వచ్చినప్పుడు, లీగల్ అబ్లిగేషన్స్ వచ్చినప్పుడు ఒక లాయర్ని కలుస్తాము అలాంటి సిచ్యుయేషన్లో. అలాగే చార్టెడ్ అకౌంట్ దగ్గర సర్వీసెస్ తీసుకుంటాము, రైట్? మన బుక్స్ ఆఫ్ అకౌంట్స్ ఆడిటింగ్ చేస్తుంటాడు, అలాంటి విషయంలో మనం వాళ్ళకి సర్వీసెస్ తీసుకుంటాము. అదేవిధంగా దానిపైన సర్వీస్ ట్యాక్స్ కలిపి మనం తనకి పేమెంట్ చేస్తుంటాము. అట్లాగే ఇంకా ట్రాన్స్పోర్టేషన్ సర్వీసెస్ తీసుకుంటాము, మన గూడ్స్ ఒక స్టేట్ నుండి ఒక స్టేట్కి వెళ్ళండి, ఒక ప్లేస్ నుండి ఇంకొక ప్లేస్కి మూవ్మెంట్ అయినప్పుడు దాన్ని ఆ ఒక సర్వీసెస్ కూడా మనం పర్చేస్ చేస్తాము, రైట్? సో ఇన్ దిస్ ఫ్యాషన్ వీఆర్ గోయింగ్ టు పర్చేస్ నంబర్ ఆఫ్ సర్వీసెస్. అది సర్వీస్ ఓరియంటెడ్, అంటే మనకి గూడ్స్ ఓరియంటెడ్ ఉన్నప్పుడు ట్రాన్స్పోర్షన్ అలా ఉంటుంది, రైట్? ఇప్పుడు మనము ఒకసారి మన బిజినెస్ ఉందనుకోని, ఫర్ ఎగ్జాంపుల్ వీ హ్యావ్ అన్ సర్వీస్ ఓరియంటెడ్ బిజినెస్. సో ఇందాక మనం ఏదైతే చేసామో దట్ ఈస్ లైక్ గూడ్స్ ఓరియంటెడ్ బిజినెస్, ట్రేడింగ్ ఓరియంటెడ్ బిజినెస్, సేల్స్ అండ్ పర్చేసెస్ ఉంటుంది. బట్ ఈ సర్వీస్ ట్యాక్స్లో మనకి సేల్స్ అండ్ పర్చేసెస్ ఏముండవు, మన సర్వీసెస్ అనేది మనం ప్రొవైడ్ చేస్తాము, విల్ సెల్ అవర్ సర్వీసెస్, ఓకేనా? సపోజ్ మనం ఒక చార్టెడ్ అకౌంటెంట్ కంపెనీలో వర్క్ చేస్తున్నాం అనుకోండి, అప్పుడు మనం ఏం చేస్తాం, మన సర్వీసెస్ ఏముంటాయి, లైక్ ఆడిటింగ్ ఫీజ్, అకౌంటింగ్ ఫీజ్, రిటర్న్షిప్ ఫీజ్, ఇన్కమ్ ట్యాక్స్ ఫైలింగ్ ఫీజ్, ఓకేనా? లీగల్ ఫీజ్, ఇలాంటివన్నీ మనకి ఇన్కమ్ అవుతుంది, ఓకేనా? అదే ట్రాన్స్పోర్టేషన్ ఆర్గనైజేషన్ వర్క్ చేసామనుకోండి, అక్కడ గూడ్స్ మనము ఒక వేరే వాళ్ళ గూడ్స్ ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్కి మూవ్మెంట్ చేస్తాం, బట్ మన ఓన్ గూడ్స్ మూవ్మెంట్ చేయం. విల్ గోయింగ్ టు గివ్ ద సర్వీసెస్ టు హిమ్ బై మూవింగ్ ద గూడ్స్ ఫ్రమ్ వన్ ప్లేస్ టు అనదర్ ప్లేస్. ఆన్ దట్ టైప్ ఆఫ్ సర్వీసెస్ ఆల్సో సర్వీస్ ట్యాక్స్ ఇస్ ఛార్జ్, ఓకే? సో ఇలాంటివన్నీ మనము సర్వీస్ ట్యాక్స్ కింద కలెక్షన్ చేస్తాం అన్నమాట, ఓకేనా? సర్వీస్ ట్యాక్స్ కింద మనం కన్సిడర్ చేస్తాం. సో చిన్న స్లైడ్ షో ఉంది, దాని ఏ ఎలాంటి అప్లికబిలిటీ ఉందని మనం చూద్దాము. జస్ట్ సీ ద స్క్రీన్, రైట్? సో ఇవన్నీ మనం చూసింది, టీడీఎస్ కూడా అన్ని చూసాము. నో సీ సమ్ మోర్ స్క్రీన్స్, రైట్? సర్వీస్ ట్యాక్స్, జస్ట్ సీ ద స్క్రీన్. సర్వీస్ ట్యాక్స్, వాట్ ఈస్ ద సర్వీస్ ట్యాక్స్? సర్వీస్ హ్యాస్ బీన్ డిఫైన్డ్ ఇన్ క్లాస్ 44 ఆఫ్ ద న్యూ సెక్షన్ 65B అండ్ మీన్స్, అంటే ఎనీ యాక్టివిటీ, ఎనీ కన్సిడరేషన్ క్యారీడ్ అవుట్ బై అ పర్సన్ ఫర్ అనదర్ అండ్ ఇంక్లూడ్స్ అ డిక్లేర్డ్ సర్వీస్. సర్వీస్ అంటే ఏదైనా మనము ఒక యాక్టివిటీ కానీ, ఒక యాక్టివిటీ మనకు ఫర్ కన్సిడరేషన్ క్యారీడ్ అవుట్ బై అ పర్సన్ ఫర్ అనదర్ అండ్ ఇంక్లూడ్ అ డిక్లేర్డ్ సర్వీస్, ఓకేనా? మన ఏ ఒక మనము ఎవరికైతే ఒక యాక్టివిటీ, ఒక సర్వీస్ ఇచ్చి దాని నుంచి డబ్బులు కలెక్షన్ చేసుకుంటాము, ఆ ఒక దాన్ని మనం సర్వీస్ అంటాము. ఆ ఒక సర్వీస్కి ట్యాక్స్ అంతా అప్లికబిలిటీ అవుతుంది, ఓకే? ది బ్యాక్గ్రౌండ్ అంటే ఇప్పుడు సర్వీస్ ట్యాక్స్ వాజ్ ఎప్పటి నుండి వచ్చింది యాక్చువల్గా? సర్వీస్ ట్యాక్స్ అంటే సర్వీస్ ట్యాక్స్ అనేది మనకి ఎప్పుడు స్టార్ట్ అయింది, ఇట్ వాజ్ ఇంట్రొడ్యూస్ ఫ్రమ్ 1st July 1994. అంటే సర్వీస్ ట్యాక్స్ అనేది ఓల్డ్ సర్వీస్ ట్యాక్స్ ఏం కాదండి. ఇప్పుడు సిఎస్టీ కనుక అలాంటివి చూసుకుంటే 1956 అక్కడి నుంచి ఉంది, బట్ ఇది మాత్రం రీసెంట్గా, అంటే రీసెంట్గా అంటే ఇన్ ద సెన్స్ ఒక 20 ఇయర్స్ నుండి, ఓకే, స్టార్ట్ అయింది ఒక 1994, ఓకే, 20 ఇయర్స్ నుంచి స్టార్ట్ అయింది. సర్వీస్ ట్యాక్స్ వాజ్ ఇంట్రొడ్యూస్ ఫ్రమ్ ద ఇయర్ 1st July. నెక్స్ట్ ఇన్ 1994 ఓన్లీ 3 సర్వీసెస్ వర్ అండర్ సర్వీస్ ట్యాక్స్ అండి. అవి ఏంటంటే టెలిఫోన్ సర్వీసెస్, స్టాక్ బ్రోకింగ్ అండ్ జనరల్ ఇన్సూరెన్స్. ఈ యొక్క 3 సర్వీసెస్ పైన సర్వీస్ ట్యాక్స్ అనేది అప్లికబిలిటీ ఉంది. ఇప్పుడు చూసుకుంటే కనుక కరెంట్ 2017లో ఆల్మోస్ట్ ఆల్ అన్ని సర్వీసెస్ పైన సర్వీస్ ట్యాక్స్ అనేది అప్లికబిలిటీ ఉంది. నౌ రేట్ ఆఫ్ సర్వీసెస్ ట్యాక్స్, ఒకవేళ సర్వీస్ ట్యాక్స్ అనేది ఇంతకుముందు చూసాము, అది ఎప్పటి నుండి వచ్చింది, ఏ దేని దేని పైన అప్లికబిలిటీ ఉందని చూసాము. ఇప్పుడు యాక్చువల్ సర్వీస్ ట్యాక్స్ అనేది ఎట్లా ఉండే, ఇనిషియల్ ద రేట్ ఆఫ్ సర్వీస్ ట్యాక్స్ వాస్ 5% అండి.
from 2003 the rate has increased to 8%. In 2004 service tax rates were 10% plus 2% education cess unde. In 2016 lo service tax rates revised to 12% plus 2% education cess unde. Alage from 2007 chusukunte ganaka higher rate of education cess 1% introduced ayindi kabatti adi kuda maniki add ayipindi service tax lo. 2009 lo again rate were reduced ande appudu 2009 lo 2% ఉండే అవర్ రెడ్యూస్డ్ బై 2% అంటే ఇక్కడ 12% ఉండే కదా మళ్ళీ 10% తీసుకొచ్చారు తీసుకొచ్చి పెట్టారు అన్నమాట. ఓకేనా, 10% ప్లస్ 3% ఎడ్యుకేషన్. అగైన్ ఫ్రమ్ 2011 రేట్ బికమ్స్ అగైన్ 12% ప్లస్ 12% అండి ప్లస్ ఎడ్యుకేషన్ సెస్ ఉండే ప్లస్ ఎడ్యుకేషన్ సెస్. ప్రజెంట్ సర్వీస్ ట్యాక్స్ రేట్ వర్ 12% ప్లస్ 2% of Swachh Bharat cess and 1% of Krishi Kalyan cess. For present service tax 2007 lo chusukunte as of now, as of today, okay na, the service tax vachesi manaki 12% plus 2% Swachh Bharat cess plus 1% Krishi Kalyan cess, total vachi 15% anamata. Okay na, so itla unde. Okay, this is the rate of service tax andi. Now you can see, okay na. సో ఇది చూస్తే అంటే ఈ సర్వీస్ ట్యాక్స్ అనేది మనం రేట్స్ చూసాం. ఈ సర్వీస్ ట్యాక్స్ ఏ కంట్రీస్కి అంటే ఏ స్టేట్స్కి అప్లికబిలిటీ అవుతుంది. దిస్ యాక్ట్ డస్ నాట్ ఎక్స్టెండ్ టు జమ్మూ అండ్ కాశ్మీర్. అంటే ఈ యొక్క సర్వీస్ ట్యాక్స్ అనేది జమ్మూ అండ్ కాశ్మీర్లో అప్లికబిలిటీ లేదు. ఓకేనా, సర్వీస్ ట్యాక్స్ అండ్ జమ్మూ అండ్ కాశ్మీర్కి అప్లికబిలిటీ ఎందుకు అప్లికబిలిటీ లేదు. ఓకేనా, ద సర్వీస్ ట్యాక్స్ వాజ్ నాట్ లివిల్డ్ ఇన్ జమ్మూ అండ్ కాశ్మీర్ టిల్ నౌ టు హెల్ప్ ద స్టేట్స్ ఎకనామీ రికవర్ ఫ్రమ్ ద ఆఫ్టర్ మ్యాత్ ఆఫ్ టెర్రరిజం. దానికోసం జమ్మూ అండ్ కాశ్మీర్కి ఇది అనేది అప్లికబిలిటీ అని చేయలేదు. నెక్స్ట్, ద సర్వీస్ ట్యాక్స్ ప్రొవైడెడ్ బై ఎ పర్సన్ అంటే ఇప్పుడు ఒకటి అబ్జర్వ్ చేస్తే ఇక్కడ మనం ఏమన్నా సర్వీస్ ట్యాక్స్ అప్లికబిలిటీ లేదంటున్నాం. ఓకేనా, ఇక్కడ జమ్మూ అండ్ కాశ్మీర్లో కానీ దేర్ ఆర్ ఛాన్సెస్ కదా. అంటే ఇక్కడ ఇప్పుడు ఏపీలో బిజినెస్ స్టార్ట్ చేసి అక్కడ నేను ఓపెన్ చేస్తే అక్కడ నేను ఒక బ్రాంచ్ ఓపెన్ చేశాననుకోండి, మరి అప్పుడు ఉంటుందా లేదా అది ఇంకొక ఇప్పుడు ఈ సిచ్యువేషన్లో చూద్దాం. The service tax provided by a person, okay na, having his business premises in the state of Jammu and Kashmir and providing taxable services to clients in other places of country would be liable for payment of service tax. Ante try to understand, ardham chesukondi. Ikkada ante mana em cheptam, Jammu Kashmir ki service tax and applicability ledani ikkada ee slide lo antunna, but ikkada em antunanu ఇప్పుడు ఏమంటున్నా అంటే, ఫర్ ఎగ్జాంపుల్ ఏపీలో నాకు మెయిన్ బ్రాంచ్ ఉంది. ఓకేనా, నాకు ఏపీలో మెయిన్ బ్రాంచ్ ఉంది. ఓకేనా, దీన్ని నేను ఒక జమ్మూ కాశ్మీర్లో కూడా నేను ఒక బ్రాంచ్ ఓపెన్ చేస్తాను. మళ్ళీ ఇప్పుడు జమ్మూ అండ్ కాశ్మీర్లో నుంచి నేను వేరే వాళ్ళకి సర్వీసెస్ ఇస్తున్నాను. అక్కడ నుండి కూడా ఆ జమ్మూ అండ్ కాశ్మీర్లో ఒక బ్రాంచ్ ఓపెన్ చేస్తాను, జమ్మూ కాశ్మీర్లో నుండి వేరే వాళ్ళకి సర్వీసెస్ కూడా ఇస్తున్నాను. అలాంటి సిచ్యువేషన్లో సర్వీస్ ట్యాక్స్ పే చేయాలా వద్దా అంటే, ద ఇన్వాయిసెస్ విచ్ హవ్ బీన్ రేజ్ ఇన్ జమ్మూ అండ్ కాశ్మీర్ షుడ్ కలెక్ట్ ద సర్వీస్ ట్యాక్స్ ఆర్ నాట్. అంటే కలెక్షన్ చేయాలి, ఎందుకంటే మన మెయిన్ బ్రాంచెస్ ఇక్కడే కదా, మన ఏపీలో సెలెక్ట్ చేసుకున్నాం కదా. సో అందుకనే మనం అక్కడ బ్రాంచ్ ఓపెన్ చేసిన మనము ఆ సర్వీస్ ట్యాక్స్ ఇక్కడ ఏపీలో కట్టేసేయాలి. ఓకేనా, ద సర్వీస్ ట్యాక్స్ ప్రొవైడెడ్ బై ఎ పర్సన్ హ్యావింగ్ హిస్ బిజినెస్ ప్రిమిసెస్ ఇన్ స్టేట్ ఆఫ్ జమ్మూ అండ్ కాశ్మీర్ అండ్ ప్రొవైడింగ్ ట్యాక్సబుల్ సర్వీసెస్ టు ద క్లయింట్స్ ఇన్ అదర్ పార్ట్స్ ఆఫ్ ద కంట్రీ వుడ్ బి లైబుల్ ఫర్ పేమెంట్ ఆఫ్ సర్వీస్ ట్యాక్స్. వుడ్ బి లైబుల్ అంటే మనకి ఏపీలో మెయిన్ బ్రాంచ్ ఉండి మనం ఇక్కడ ఇక్కడ సర్వీస్ ట్యాక్స్ లైబుల్ అయితే మన జమ్మూ అండ్ కాశ్మీర్లో కూడా ఒక బిజినెస్ బ్రాంచ్ ఓపెన్ చేసినా మనము సర్వీస్ ట్యాక్స్ లైబుల్ అవుతాము. ఇక్కడ అక్కడ కలెక్షన్ చేయకుండా మనం మాత్రం కంపల్సరీ పే చేయాలి. బట్ ఏ పర్సన్ హ్యావింగ్ హిస్ బిజినెస్ ప్రిమిసెస్ ఇన్ ఎనీ ఆఫ్ ఇండియన్ స్టేట్స్ other than the state of Jammu and Kashmir who provides the services to the persons in the state of Jammu and Kashmir would not be liable to pay service tax. Ante aka Jammu and Kashmir lone tanu undi business chesi where state lo open chesthe ganaka valaki avasaram ledu. A person having his business premises in any of Indian states other than the Jammu and Kashmir who provides the services to the persons in the state of Jammu and Kashmir would not liable to pay the service tax. అంటే ఇందాక ఈ స్లైడ్లో ఏమన్నాము, ఇక్కడ ఏపీలో ఉండేసి ఏపీ మెయిన్ బ్రాంచ్ ఉంచేసి జమ్మూ అండ్ కాశ్మీర్లో
branch unte ganaka manam liable. Ikkada em antunado Jammu and Kashmir lo main branches chuste where state lo emana provide chesina daniki liable kaadu antunadu. Other than Jammu and Kashmir who provides the services to the persons in the state of Jammu and Kashmir would not liable to pay the service tax. Adi okay na abatement. So, is service abatement and very important question and ikkada and abatement ante endi nothing but partial exemption available to the certain services. Ante yeah, abatement is nothing but you can tell oka discount ante. Discount ante rate lo em discount undadu but oka calculation value lo matram assessable value matram discount undi. Adi endo chuddamu. Exemptions from the gross amount charged in respect of different categories of categories of taxable services such as transportation of passenger by air with or without accompanied belongings where abatement of 60% of gross amount charge has been granted to the service provider. Ante idi ento cheptunnanu. Next idi oka practical example chepte meeku ardham avutundi. Ante ikkada din ardham entante ippudu manam evarkaithe billing chestunnamo like transportation ante ippudu manaku transportation of passenger by air undanukondi ante manaku air tickets amtamu okay na. So alanti situations lo manaku 60% exemption untundi ante service tax matram 12% untundi 15% untundi kaani adi suppose man 1 lakh rupees oka air tickets amam ankonde 1 lakh minda manaki tax undadu only 1 lakh to 60% paina tax untundi okay na. Abatement of 70% of gross amount charge has been granted in case of services of road of goods by road okay na there should him ante ipudu idi oka abatement for example abatement entante ipudu abatement ante nothing but discount anamata ante discount ante rate lo discount kaadu ikkada manam edha services chesam dani paina discount istam okay na abatement ante ee abatement elanti expenses paina untayante for example the expenses which have materiality or the services which have materiality for example oka chinna example cheptunnanu manaku chinna business undu anukundam okay we have small business okay na ippudu chartered accountant unnadu ippudu chartered accountant mana friend anukundam so thana em chesa mana free ga service ivagaltadu so mana friend kabatti అరే మన అకౌంట్స్ ఉన్నాయి కొంచెం ఆడిటింగ్ చేసి పెట్టంటే తను ఫ్రీగా వచ్చి సర్వీసెస్ మన ఒక బుక్స్ ఆఫ్ అకౌంట్స్ ఏవైతే ఉన్నాయో అన్ని ఆడిట్ చేసి సైన్ చేస్తాడు బికాస్ అంటే మన బుక్స్ ఆఫ్ అకౌంట్ చేయడానికి మన ఒక ఫ్రెండ్ చార్టెడ్ అకౌంటెంట్కి ఏది అంటే మెటీరియల్ అంటేనే ఏది అవసరం లేదు ఒక పెన్ను పట్టుకొని వచ్చేసి మన బుక్స్ ఆఫ్ అకౌంట్స్ కరెక్ట్గా ఉన్నాయా లేదా ఆడిటింగ్ చేసేసి అన్నీ తనకు కావాల్సిన రిపోర్ట్ ఫామ్లో సబ్మిట్ చేసి వదిలేస్తాడు ఇదంతా చేయడానికి తనకి మెటీరియల్ ఏం అవసరం లేదు అవునా దట్ ఈస్ 100% ప్యూర్లీ సర్వీసెస్ రైట్ అదే ఫర్ ఎగ్జాంపుల్ ఇంకొక ఫ్రెండ్కి ట్రాన్స్పోర్టేషన్ బిజినెస్ ఉందనుకుందాం సో మన ఎంప్లాయీస్ని అందరినీ ఇక్కడ టూర్కి తీసుకెళ్దాం అనుకున్నాము బయట స్టేట్కి బెంగళూరుకు కన్నట్లో టూర్కి తీసుకెళ్దాం ఒక ఇండస్ట్రియల్ టూర్కి అన్నట్టు టూర్ తీసుకెళ్దాం అనుకున్నాం సో మన ఫ్రెండ్కి ఒక బస్సు ఉంది ఒక మినీ బస్సు ఉంది రైట్ ఇప్పుడు ఆ తను ఆ మినీ బస్ ఫ్రీగా ఇవ్వమంటే ఇవ్వగలడా తను హీ క్యాన్ యూ గివ్ నో ఎందుకంటే ఒకవేళ తను సర్వీస్ ఫ్రీగా ఇచ్చినా కానీ తను మనతో మెటీరియల్ పెట్టుకోవాల్సిందే కదా అందులో డీజిల్ వేయాల్సిందే లేదా పెట్రోల్ వేయాల్సిందే ఓకేనా అలాగే డ్రైవర్ కూడా వేజెస్ కూడా ఇవ్వాలి అవునా కాదా ద హౌ క్యాన్ యూ గివ్ ఫ్రీ టు అస్ హీ కాన్ గివ్ సో దీస్ ట్రాన్స్పోర్టేషన్ బిజినెస్ ఇస్ ఎ సర్వీస్ బట్ to do this type of business or to do this type of services he needs a material that he needs minibus right he need the diesel in that ante ee rendu bayti vala kharchu pettane taniki adi bus anedi movement avutundi without diesel it can't move right driver ante free ga vachestaru manda work chestunnaru kabatti oka 2 days ellira ante eltadu but diesel matram free ga poyyaru kada evaru so ilanti services ki abatement untundi anamata ఫర్ ఎగ్జాంపుల్ మీరు హోటల్కి వెళ్ళారనుకోండి ఓకేనా హోటల్లో కూడా ఏమవుతుందంటే వాడు ఫుడ్కి ఏమో వ్యాట్ ఛార్జ్ చేస్తాడు దానికి లగ్జరీ ట్యాక్స్ అయితే ఉంటుందో దానికి మనకి సర్వీస్ ట్యాక్స్ ఛార్జ్ చేస్తాడు ఓకే అదేవిధంగా ఇప్పుడు మన వెహికల్స్ తీసుకెళ్తాం అంటే మన వెహికల్ ఇప్పుడు సర్వీసింగ్ కనుక ఇచ్చి ఉంటే కనుక కారు కానీ అలాంటిది కారులో
వెహికల్ పార్ట్స్ ఏమైనా పోయి ఉంటే, ఓకేనా, వెహికల్ పార్ట్స్ ఏమైనా పోయి ఉంటే దానికి ఏం చేస్తాడు, తను వ్యాట్ చార్జ్ చేస్తాడు, వ్యాట్ ఆర్ సిఎస్టీ చార్జ్ చేస్తాడు, రైట్. ఆ ఒక సర్వీసింగ్కి, ఓకేనా, అంటే పార్ట్స్కి ఏమో అది సేల్ మూవబుల్ ఆఫ్ గూడ్స్ కాబట్టి దానికి వ్యాట్ అప్లికేబుల్ అవుతుంది. బట్ అవి ఫిట్టింగ్ చేయడానికి కానీ, వాటిని సర్వీస్ చేయడానికి కానీ దానికి లేబర్ కూడా కొంచెం కాస్ట్ అవుతుంది. ఆ లేబర్ 2 డేస్ వర్క్ చేయొచ్చు, ఆ 2 డేస్కి 5,000 చార్జ్ చేసి ఉండొచ్చు. ఆ 5,000కి సర్వీస్ ట్యాక్స్ చార్జ్ చేస్తారు. అంటే మనకి ఏవైతే పార్ట్స్ అయితే ఏవైతే మనకి పోయాయో, పాడయ్యాయో, ఆ పార్ట్స్ రీప్లేస్ చేసినందుకు తను ఎంత అమౌంట్ అయితే దానిపైన వ్యాట్ చార్జ్ చేస్తాడు. ఎందుకంటే తను ఆ పార్ట్స్ కొనేటప్పుడు కూడా దానికి ఆ వ్యాట్ కలిపి పేమెంట్ చేస్తాడు కాబట్టి వ్యాట్ చార్జ్ చేస్తాడు, సేల్స్ ట్యాక్స్ చార్జ్ చేస్తాడు. అదేవిధంగా దానికి లేబర్కి ఏమైతే సర్వీసెస్ ఉన్నాయో, ఆ సర్వీసెస్కి దానికి తను ఏం చేస్తాడు, ఆ సర్వీసెస్కి సర్వీస్ ట్యాక్స్ చార్జ్ చేస్తాడు అన్నమాట. ఓకే, ఇది అనేది మనకి అవుతుంది. సో అట్లా వాట్ ఈస్ డిఫరెంట్ అండ్ సర్వీస్ ట్యాక్సెస్. సో అందుకనే గవర్నమెంట్ ఏం చేసిందంటే అబేట్మెంట్ ఎక్స్పెన్స్ అని పెట్టింది. ఓకేనా, అబేట్మెంట్ వాళ్ళకి సపరేట్ డిస్కౌంట్ ఇచ్చింది. ఎందుకంటే ఇప్పుడు చార్ట్ అకౌంట్కి 10,000 ఇచ్చేస్తే 10,000 దానికి ఇన్కమ్ అయిపోతుంది. బట్ అదే ఆ 10,000 మీరు ఒక ట్రాన్స్పోర్టర్కి ఇచ్చే పాపం తనకి ఆ 10,000 ఇన్కమ్ అవ్వదు. ఎందుకంటే ఆ 10,000లో తను ఒక 3,000 అయినా 4,000 అయినా తనకు డీజిల్కి ఎక్స్పెన్సెస్ పెట్టాలి. అదేవిధంగా అది ఏదైతే తను మెయింటైన్ చేస్తున్నాడో వెహికల్, ఆ వెహికల్ మెయింటెనెన్స్ ఛార్జెస్ కూడా వెళ్ళాలి, అవునా కదా. సో వాట్ ఎవర్ ద 10,000 ఈజ్ గివింగ్ టు దెమ్ ఈజ్ నాట్ ఎమ్ ప్యూర్లీ ఇన్కమ్ టు దెమ్, ఓకే. అండ్ హియర్ వాట్ ఎవర్ ద 10,000 వీఆర్ గివింగ్ టు ద చార్టెడ్ అకౌంట్ దిస్ ప్యూర్లీ సర్వీస్ ఆర్గనైజేషన్. సో అందుకనే గవర్నమెంట్ ఏం చేసిందంటే ఇలాంటి సర్వీసెస్, ప్యూర్లీ సర్వీసెస్కి వాటికి 100% సర్వీస్ ట్యాక్స్ అప్లికబిలిటీ చేసింది. ఇలాంటి ఏదైతే ట్రాన్స్పోర్టేషన్ కానీ అలాంటి డిఫరెంట్ ఉన్నాయో సర్వీసెస్ వాటికి అబేట్మెంట్ ఇచ్చిందనమాట, ఓకేనా. సో దిస్ ఇస్ ద ప్రాసెస్. నో ఈ ఒక చిన్న మీకు అర్లియర్ 2% 5% ఎలా ఉంది సర్వీస్ ట్యాక్స్ చిన్న ఎక్సెల్ షీట్లో మనం చూద్దాం ఎలా. నో కమ్ టు ద స్క్రీన్, ఓకేనా. సో ఒక చిన్న ఎగ్జాంపుల్ చేద్దాం మనం, ఇక్కడ ఒక చిన్న ఎక్సెల్ షీట్ చేద్దాము. ఇంతకుముందు చేసిన వాటిలోనే విల్ సీ ద ఎగ్జాంపుల్, రైట్. ఇక్కడ చూడండి, అర్లియర్ అంటే ముందు ఎలా ఉంటుంది. సపోజ్ ఇప్పుడు మనకి ఇలా ఉందనుకోండి, యూ క్యాన్ సీ హియర్. ఇప్పుడు సర్వీస్ ట్యాక్స్ ఉందనుకోండి, ఇప్పుడు అర్లియర్ సర్వీస్ ట్యాక్స్ అంటే ట్రాన్స్పోర్టేషన్ సర్వీసెస్. సో ట్రాన్స్పోర్టేషన్ కాకుండా అకౌంటింగ్ సర్వీసెస్ అని ఉండేది, రైట్. ఇప్పుడు ఈ అకౌంటింగ్ సర్వీసెస్ మీద మనం ఇంత ఛార్జ్ చేస్తాం, ఒక 1 lakh rupees ఛార్జ్ చేస్తాం, ఓకేనా. ఈ 1 lakh లో ముందు ఏం చేసేవాళ్ళు, సర్వీస్ ట్యాక్స్, ఓకేనా, అట్ ద రేట్ 12%. దిస్ ఇస్ ఐఎమ్ టాకింగ్ అబౌట్ ఎర్లియర్ బిల్లింగ్ అండి, ఓకేనా. 12%. సో దిస్ ఇన్ టు 12%, ఓకేనా. దీనికి ఈడీ సెట్, దట్ ఈస్ ఎడ్యుకేషన్ సెస్, అట్ ద రేట్ 2%. సెస్ అయిన ఎప్పుడైనా గుర్తుపెట్టుకోండి, సెస్ ఇస్ నథింగ్ బట్ ఇట్స్ అన్ ట్యాక్స్ ఆన్ ట్యాక్స్. సో దీనిపైన 2% కాకుండా సర్వీస్ ట్యాక్స్ పైన, అంటే ఈ 12,000 పైన మనకి 2% ఛార్జ్ చేసేవాళ్ళు, ఓకేనా. దిస్ ఇంటూ 2%, సో 240, రైట్. అట్లాగే ఎడ్యుకేషన్ సెస్ కూడా ఉండేది, ఎడ్యుకేషన్ సెస్ విల్ బి ఛార్జ్ ఆన్ 1% అన్నమాట, ఓకేనా. దేనిపైన 1%, దీనిపైన 1%, ఓకే ఓకే. దీని అంటే ఈ విధంగా టోటల్ బిల్ అనేది ఇలా ఉండేది అన్నమాట. టోటల్ బిల్ చూసుకుంటే మీరు దిస్ ఈజ్ యువర్ టోటల్ వాల్యూ ఆఫ్ ద బిల్. దిస్ ఈజ్ ద అర్లియర్, అంటే ఇది అయితే మీరు అకౌంటింగ్ సర్వీసెస్ అని చూసారో ఈ యొక్క పార్ట్, దిస్ ఈజ్ యువర్ అంతకుముందు ఈ విధంగా బిల్లింగ్ అనేది ఉండేదన్నమాట, ఓకేనా. ఇప్పుడు ఎలా అయింది ఇన్ ద ఇయర్ 2017. ఇప్పుడు సేమ్ ఇదే ఎగ్జాంపుల్ తీసుకుంటే కనుక మనము, ఓకేనా, సేమ్ వీఆర్ గోయింగ్ టు టేక్ ద ఎగ్జాంపుల్ హియర్, ఓకే. ఇప్పుడు ఇదే సర్వీస్ ట్యాక్స్లో ఎలా ఉండేది అని చూద్దాం, ఓకే, రైట్. సో అకౌంటింగ్ సర్వీసెస్ ఇది 1 lakh, ఇప్పుడు ఏమైందంటే బిల్ 12%. నా ఇప్పుడు ఏదైతే మనకి ఎడ్యుకేషన్ సెస్ ఇవన్నీ పోయేసేసి ఇప్పుడు మనకి ఏమొస్తుంది, ఇందాక నేను చెప్పాను ప్రజెంట్ సర్వీస్ ట్యాక్స్ ఇస్ 12% అని చెప్పాను. తర్వాత స్వచ్ భారత్ సెట్, స్వచ్
Bharat sets. Okay, na? That is at the rate 2%. Okay, 2% deni paina service tax paina 2% anamata. Okay, the tax is charged on service tax. Indaku mundu em ayyadi education sets annapudu deeni meda add ayyadi. But Swachh Bharat sets is levied. Okay, it is levied under on accounting service, main services paina anamata. Atlage Krishi Kalyan sets chusukunte kuda, that is 1%, that is also charged under on this main amount only. Okay, jagrattaga unde, earlier anedi ee vidhanga ante ippudu total ganaka chuse 15,000 ante ippudu total you can say that you are 15%, ante ippudu total service tax chusukunte enta ayindi 12,000 plus 2,000 plus 1,000, so 15,000. So directly you can say that 15% is your service tax. Directly you can say that the service tax is 15%. So, mean 1 lakh paina chesthe 15% ay vachestundi kada. Okay na? Sorry, equal to this into 15%. So, this is the word. Chusaru kada? So, this is one. Ante intaku mundu manaku 12.36% undedi. Ippudu vachesi 15% ayindi. So, indaka manaki ఎంత ఉండేది పర్సెంట్ ఓకే 12% ఉండేది ఇప్పుడు అనేది మనకి ఇప్పుడు ఎంత అయింది పర్సంటేజ్ 15% అయింది ఇంతకుముందు అనేది మనకి 12.36% ఉండే అంటే 12% పైన 2% అండ్ 1% ఈజ్ ఆల్సో ఆన్ 12% సో యూ క్యాన్ సే దట్ ఈజీలీ ఇట్ ఈస్ నథింగ్ బట్ ఇంటూ 12.36% నథింగ్ బట్ 12,360 యూ క్యాన్ సీ దట్ ఓకేనా నేను యాడ్ చేస్తున్నాను చూడండి 12,000 ప్లస్ 12,240 ప్లస్ 20,000 చూసారు కదా ఈ విధంగా ఉండేది సో దట్ ఈస్ అ డిఫరెన్స్ అండి నౌ వీఆర్ గోయింగ్ టు సీ అబేట్మెంట్ అబేట్మెంట్ ఎలా చేస్తారో చూద్దాం సో అబేట్మెంట్ ఎలా అంటే ఫర్ ఎగ్జాంపుల్ ట్రాన్స్పోర్టేషన్ సర్వీసెస్ ఓకే సో ట్రాన్స్పోర్టేషన్ సర్వీసెస్ అన్నాను ఓకేనా from Vizag to Hyderabad, okay, transport service from Hyderabad enta ayindi 1 lakh end, okay, deen ban service tax ela chestaru ante so this transportation services has 75% abatement, okay na, trans inta charge chesaru kani taxable, okay na, this is assessable value, assessable and bill value, assessable value. ఓకేనా అసెసిబుల్ వాల్యూ ఏమో ఇక్కడ చూసుకో అసెసిబుల్ వాల్యూ చేద్దాము సపరేట్గా మనము అసెసిబుల్ వాల్యూ ఎంత అంటాను 1 lakh ఓకే టాక్సెసిబుల్ వాల్యూ వచ్చేసి ఎంత అవుతుంది మనకి టాక్సెబుల్ వాల్యూ వచ్చేసి మనకి దిస్ ఈజ్ యువర్ అసెసిబుల్ వాల్యూ రైట్ సో మనం ఎంత ఎంత అనుకున్నాం ట్రాన్స్పోర్టింగ్ సర్వీసెస్ ఫ్రమ్ వైజాగ్ టు హైదరాబాద్ ఈజ్ 1 lakh నౌ సర్వీస్ ట్యాక్స్ ఇప్పుడు సర్వీస్ ట్యాక్స్ దేనిపైన చేయాలో చూద్దాం ఓకేనా సర్వీస్ ట్యాక్స్ at the rate 12%, okay, Swachh Bharat sets at the rate 2% and Krishi Kalyan sets at the rate 1%, okay na, then paina 12% cheyali manamu, okay na, abatement paina, so taxable at the rate 25%, so మనకి 1 lakh పైన 25% పైన మాత్రం ట్యాక్సబుల్ అవుతుంది బికాస్ అబేట్మెంట్ ఈజ్ 75% మనకి అబేట్మెంట్ 75% వచ్చేస్తే 25% ట్యాక్సబుల్ అవుతుంది ఓకేనా అది 25 దీనిపైన 12% ఓకేనా దీనిపైన 2% ఈక్వల్ టు దిస్ ఇంటూ 2% ఓకే దిస్ ఇంటూ 1%. So, this is the taxable value. So, total meek enta avutundi ante amount, okay, ivanni kalukunte amount. So, this is the total bill value. Idi total bill value anamata. Okay na? So, ఎర్లియర్ మనం మామూలుగా వేరే దానిలో చూసుకుంటే అంటే దిస్ ఇస్ అబేట్మెంట్ ఇన్వాయిస్ దిస్ ఇస్ నార్మల్ ఇన్వాయిస్ సో నార్మల్ ఇన్వాయిస్ ఏమవుతుంది మనకి టోటల్ అకౌంటింగ్ సర్వీసెస్ పైన 12%
టోటల్ అకౌంటింగ్ పైన అకౌంటింగ్ సర్వీస్ పైన 2%, టోటల్ అకౌంటింగ్ సర్వీసెస్ 1%. దట్ ఈస్ నార్మల్ లర్న్ వైజ్ అనమాట. ఓకేనా? ఇక్కడ ఏమవుతుంది, అబేట్మెంట్లో ఈ అసెసబుల్ వాల్యూలో 25% ట్యాక్సబుల్, దానిలో 12%, 2%, 1% ట్యాక్సబుల్. సో దట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ద నార్మల్ ఇన్వాయిస్. ఓకేనా? దిస్ ఇస్ ద నార్మల్ ఇన్వాయిస్. ఓకే, దిస్ ఇస్ ద ట్యాక్సబుల్ ఇన్వాయిస్, దిస్ ఇస్ అబేట్మెంట్ ఇన్వాయిస్. సో అబేట్మెంట్ వచ్చేసి మనకి 75% అవుతుంది, ట్యాక్సబుల్ వచ్చేసి మనకి ఎంత అవుతుంది, ట్యాక్సబుల్ వచ్చి దిస్ అబేట్మెంట్ ఈస్ అట్ ద రేట్ 75%. సో అబేట్మెంట్ అట్ ద రేట్ 75%, ట్యాక్సబుల్ అట్ ద రేట్ 25%. ఓకేనా? సో దిస్ ఈజ్ అబేట్మెంట్. సో ఇక్కడ మీరు అబ్జర్వ్ చేసి ఉంటే కనుక మనకి టోటల్ అంటే రేట్ మాత్రం 12% ఉంటుంది, కానీ ఇట్ విల్ బి క్యాల్కులేటెడ్ ఆన్ దిస్ వాల్యూ, దిట్ విల్ బి క్యాల్కులేటెడ్ ఆన్ ట్యాక్సబుల్ వాల్యూ, నాట్ ఆన్ ద టోటల్ ఇన్వాయిస్ వాల్యూ. సో దట్ ఈస్ ద మెయిన్ డిఫరెన్స్ బిట్వీన్ ద అబేట్మెంట్ ఇన్వాయిస్ అండ్ సర్వీస్ ట్యాక్స్ ఇన్వాయిస్ అనమాట. ఓకేనా? సో ఈ వాట్లో చూసుంటే కనుక, ఓకే, వీల్ సీ ద సమ్ ఆఫ్ ద సర్వీసెస్. ఇప్పుడు మన సర్వీస్ ట్యాక్స్ అబేట్మెంట్ ఇన్వాయిస్ ఏంటని చూసాం కదా, రైట్? నౌ వీఆర్ గోయింగ్ టు సీ అబౌట్ రేట్స్ ఆఫ్ ట్యాక్స్ కూడా చూస్తే ఇంకా కొన్ని చూద్దాం. జస్ట్ రీడ్ ద స్క్రీన్ నౌ. ఓకే, అబేట్మెంట్ ఎంత ఇప్పుడు ఎగ్జాంపుల్ చూపించాను కదా వీటికి. నౌ దేర్ షోల్డ్ లిమిట్. సో దేర్ షోల్డ్ లిమిట్ అంటే ఎగ్జంప్షన్ వరకు ఎంత. సో ఎగ్జంప్షన్ అప్పుడు ట్యాక్స్ ఎగ్జంప్షన్ లిమిట్ వచ్చేసి మనకి 10 lakhs ఉందండి. అంటే మనం ఒకవేళ మనం చేసిన బిజినెస్ ఏవైతే 10% అంటే 10 lakhs వరకన్నా ఎక్కువ ఉంటే కనుక మనము సర్వీస్ ట్యాక్స్ అండ్ రిజిస్ట్రేషన్ తీసుకోవాలి, లేకుంటే అవసరం లేదు. దిస్ ఆప్షన్ అవైలబుల్ టు ద సర్వీస్ ట్యాక్స్ ప్రొవైడర్ టు అవైల్ ఎగ్జంప్షబుల్ ఫ్రమ్ ట్యాక్స్ లేబుల్ ఆన్ ట్యాక్స్ సర్వీసెస్. ఓకేనా? అంటే మనకి ఎగ్జంప్షన్ లిమిట్ వచ్చి 10 lakhs అంటే టోటల్. అంటే ఎలా అయితే వ్యాట్కి సిఎస్టీకి మనకి బిలో 5 lakhs అయితే నో రిజిస్ట్రేషన్, 5 lakhs టు 10 lakhs అయితే 1% రిజిస్ట్రేషన్, అబోవ్ 40 lakhs అయితే కనుక మనకి ఎంత రిజిస్ట్రేషన్, అబోవ్ 40 lakhs అయితే మనకి వ్యాట్ రిజిస్ట్రేషన్ ఉంటుంది, రైట్? అలాగే దీనికి ఎంతంటే దీనికి వచ్చేసి మనం 10 lakhs అబోవ్ అయితే మనం వ్యాట్ రిజిస్ట్రేషన్ తీసుకోవాలి, లేకుంటే అవసరం లేదు. ఓకే, దిస్ ఆప్షన్ టు బి టు ద సర్వీస్ ప్రొవైడర్ టు అవైల్ ఎగ్జంప్షన్ ఫ్రమ్ ట్యాక్స్ లేయబుల్ అండ్ ట్యాక్సబుల్ సర్వీసెస్ ఆఫ్ అగ్రిగేట్ వాల్యూ నాట్ ఎక్సీడింగ్ ద ప్రిస్క్రైబ్ లిమిట్. ఒరిజినల్ లిమిట్ ప్రిస్క్రైబ్స్ వాజ్ 4 lakhs, అంటే స్టార్టింగ్ 4 lakhs అనేది ఉండేది, ఇప్పుడు 10 lakhs. సో 10 lakhs కన్నా అబౌవ్ ఉంటే మన సర్వీస్ ట్యాక్స్ అనేది ఎలిజిబిలిటీ ఉంటాం, లేకుంటే ఎలిజిబిలిటీ అనేది ఉండదు. ఇన్ ఎనీ ఫైనాన్షియల్ ఇయర్ సబ్జెక్ట్ టు ద ఫుల్ఫిల్మెంట్ ఆఫ్ ద కండిషన్స్ స్పెసిఫైడ్ ఇన్ ద సెట్ నోటిఫికేషన్. పర్సన్ ఎక్లూడ్స్ ఫ్రమ్ ఎగ్జంప్షన్, అంటే ఇప్పుడు ఈ సర్వీస్ ట్యాక్స్ ఇద్దరికి ఎగ్జంప్టెడ్ అండి. ఓకేనా? ఆ టూ కేటగిరీస్ ఆఫ్ పర్సన్స్ హ్యావ్ బీన్ ఎక్స్క్లూడెడ్ ఫ్రమ్ ద బెనిఫిట్స్ ఆఫ్ దిస్ ఎగ్జంప్షన్. పర్సన్ యూజింగ్ బ్రాండ్ నేమ్ ఆర్ ట్రేడ్ నేమ్ ఆఫ్ అనదర్ పర్సన్, అంటే వేరే వాళ్ళు. ఇక్కడ ఏం, పర్సన్ యూజింగ్ బ్రాండ్ నేమ్ ఆర్ ట్రేడ్ నేమ్ ఆఫ్ అనదర్ పర్సన్, అంటే వేరే వాళ్ళు యూజ్ చేసుకుని చేసిన వాళ్ళకి ఎగ్జంప్షన్ ఉంది. ఆల్రెడీ తను సర్వీస్ ట్యాక్స్ పే చేస్తాడు కాబట్టి మనకి ఎగ్జంప్షన్ అనమాట. వేర్ సర్వీస్ ట్యాక్స్ ఇస్ పేయబుల్ బై సర్టెన్ స్పెసిఫైడ్ పర్సన్ అదర్ దెన్ సర్వీస్ ప్రొవైడర్స్, అంటే ఒకసారి ఏమవుతుందంటే మనం కాకుండా వేరే వాళ్ళు మన బదులుగా పే చేస్తారు, వాళ్ళు ప్రొవైడ్ చేస్తారంట. సో మనం కాకుండా వేర్. సో దీస్ ఆర్ సమ్ ఆఫ్ ద కండిషన్ ఆఫ్ సర్వీస్ ట్యాక్స్ అండి. సో మనకి కొంచెం ఇంట్రడక్షన్ చూసాము, నెక్స్ట్ సెషన్లో ఇంకా ఫుల్ ఇంట్రడక్షన్ కంప్లీట్, ఇంకా కొన్ని చిన్న చిన్న పాయింట్స్ ఉన్నాయి అవి కంప్లీట్ చేసుకుందాము. అదేవిధంగా మనం సర్వీస్ ట్యాక్స్ ఇన్వాయిస్ ఎలా చేయాలి, ఒక బిల్లింగ్ చేసేటప్పుడు ఎలా చేయాలి ఏంటి అనేది మనము నెక్స్ట్ క్లాస్లో డిస్కస్ చేద్దాం. సో ఇవాళ క్లాస్ మనం మార్నింగ్ సెషన్లో ఏమేమి డిస్కస్ చేసాము, టీడీఎస్ మాన్యువల్గా ఎలా చేయాలి, ఆటోమేటిక్గా ఎలా చేయాలి డిస్కస్ చేసాము. అదేవిధంగా టీడీఎస్ అనేది ఒక సర్వీస్ ట్యాక్స్ ఒక బ్రీఫ్ ఇంట్రడక్షన్ మనం డిస్కస్ చేసాము. సో నెక్స్ట్ సెషన్లో ఫుల్గా డెప్త్గా సర్వీస్ ట్యాక్స్ చూసుకొని ఆ తర్వాత వాటి ఇన్వాయిసెస్ ఎలా చేయాలి, కంప్లీషన్స్ ఎలా చేయాలనేది మనం నెక్స్ట్ సెషన్లో చూద్దాం. ఓకేనా? సో స్టూడెంట్స్, అంటిల్ దెన్ హ్యావ్ ఎ నైస్ డే.